សួស្តីបងប្អូននិស្សិតមិត្តភ័ក្តិនិងបងប្អូនអ្នកដែលស្ដាប់និងទស្សនាវីដេអូរបស់ខ្ញុំថ្ងៃនេះខ្ញុំនឹងបង្ហោះវីដេអូទី3របស់ខ្ញុំដែលមានប្រធានបទ Saving and Standing គឺការស្វែងយល់អំពីការសន្សំប្រាក់ចំណុចនឹងខ្ញុំបន្តនៅវីដេអូទី3របស់ខ្ញុំនេះខ្ញុំសូមរំលឹកនៅវីដេអូទី2របស់ខ្ញុំដែលខ្ញុំបាន ពន្យល់នឹងបង្ហាញអំពីប្រាក់ចំណូលដែលនៅក្នុងនោះប្រាក់ចំណូលខ្ញុំចែកជា2គឺ consumption ហើយនិង saving consumption គឺមានន័យថាគឺជាការចំណាយទៅលើការទិញទំនិញដើម្បីយកមកប្រើប្រាស់ប្រចាំថ្ងៃនៅក្នុងជីវភាពរបស់ខ្លួនហើយខ្ញុំបានធ្វើការឲ្យឧទាហរណ៍ទៅលើ consumption ហ្នឹងឯង ទៅលើការចំណាយនឹងឯងដោយនៅក្នុងនោះខ្ញុំបានបញ្ជាក់ថានៅពេលណាដែលយើងមានប្រាក់ចំណូលប្រែប្រួលតើការចំណាយទៅលើការទិញទំនិញដើម្បីយកមកចិញ្ចឹមជីវភាពប្រចាំថ្ងៃរបស់យើងនឹងវាមានការប្រែប្រួលរបៀបណាអញ្ចឹងយើងត្រូវដឹងថាការណា income change a consumption របស់យើងនឹងវាត្រូវតែ change ដែរហើយអញ្ចឹង Khi ban bình dương là không đủ cứ khi ban bình chia thá prạ chấm nâu rồi bao dương cài lại prạ chấm nâu cài lại cứ đòi xa từ mua là hai nơi chấm niên bên trái cái tiền là bao dương chấm niên ai cái tiền là bao dương miền ca cài lại thôi ở dương từ tua ban được prạ chấm nâu cài chẳng đâu biết là prạ chấm nâu cá nhưng suy thật ta bị ai phải ai bị miền ở địa phương ai từ lưới cá tinh chấm nai từ lưới cá tinh chấm đến dùng màu prạ không chịu phía bên trái ngay là bao dương អញ្ចឹងនៅក្នុងកណ្ដាលនេះនៅវីដេអូទី3នេះខ្ញុំនឹងពន្យល់បន្តអំពី saving ម្ដងបាទនេះ saving ពន្យល់បន្តពី saving តាមមុន income ខ្ញុំសូមបញ្ជាក់ឡើងវិញ income ខ្ញុំចែកចេញជា consumption ហើយនិង saving ឥឡូវ consumption ខ្ញុំពន្យល់ហើយចូលដល់វីដេអូទី3 នេះគឺខ្ញុំបង្ហាញអំពី saving គឺការសន្សំប្រាក់បាទ saving យើងមើលនៅក្នុង ករណីនេះកាលណាយើងនិយាយអំពីពាក្យថា saving គឺការសន្សំប្រាក់គឺមានន័យថានៅពេលដែលយើងរកចំណូលបានហើយយើងយកមកចាយលុយដែលនៅសល់គឺយើងត្រូវយកទុកដើម្បីសន្សំនៅពេលណាដែលយើងត្រូវការនាពេលខាងមុខដែលយើងមិនបានគិតទុកជាមុនអញ្ចឹងឥឡូវមើលឧទាហរណ៍នេះ លោកសុកមានប្រាក់ចំណូលប្រចាំខែរបស់គាត់ក្នុងមួយខែគាត់រកបានប្រាក់ចំណូល 5,000 រៀលបាទមួយខែគាត់រកប្រាក់ចំណូល 5,000 រៀលអញ្ចឹងក្នុងចំណូល 5,000 រៀលនេះគាត់យកទៅចំណាយសម្រាប់ជីវភាពប្រចាំថ្ងៃរបស់គាត់អស់ប៉ុណ្ណឹងបាទគឺចាយទៅលើថ្លៃជួលផ្ទះ ចាយ ទៅ លើ ការ បង់ ថ្លៃ ឡាន ការ ចាយ ទៅ លើ បង់ ប្រាក់ កម្ចី នៅ ពេល ណា ដែល យើង ខ្ចី ប្រាក់ គេ ឬ ក៏ អី ដើម្បី បង់ លុយ ថ្លៃ សាលា រៀន យើង ចាយ ទៅ លើ ការ ទិញ គ្រឿង ទេស សម្រាប់ អាហារ បរិភោគ របស់ យើង ប្រចាំ ថ្ងៃ ចាយ ទៅ លើ cellphone ឬ ក៏ ចាយ ទៅ លើ gas បាទ gas ដែល យើង ត្រូវ ប្រើ ប្រាស់ នៅ ក្នុង ការ ចម្អិន អាហារ ឯ នឹង ឯង នឹងចុងក្រោយគឺយើងចាយទៅលើការចាយវាយក្នុងការទទួលបាននៅសេវាសាធារណៈឧទាហរណ៍ទឹកភ្លើងអីចឹងទៅអញ្ចឹងចំណាយទាំងអស់នេះយើងសរុបទៅគឺអស់ 3,050 រៀលចំណាយ expense អស់សរុប 3,050 រៀលគឺគាត់ចាយទៅលើអា 6 ចំណុចនេះដើម្បី ជីវភាពរបស់គាត់ប្រចាំថ្ងៃក្នុងរយៈពេល 1 ខែអញ្ចឹងបើចំណូលដែលគាត់រកបានគឺ 5,000 រៀលគាត់ចាយលុយអស់ 3,050 រៀលអញ្ចឹងលុយដែលគាត់នៅសល់គឺ 1,950 រៀលអញ្ចឹងយើងមើលនេះ
bà sân chìa con nơi xa lùi mà bọn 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 rồi hà sở biếu hay quạt ác sân xóm quạt trai từng ác năng tiết nụ miền này thả quạt ác miền lùi xâm rạp bần to đầm nà này chỉ vật rồi bỏ quạt tiết tỷ bà sân chìa miền bành hà cả là chẳng đã bay bần to chỉ cả rùi nơi rồi bỏ quạt có thể xây kì chân thầy chụp bẹ kì chẳng dưỡng ác trang bà nâng thì mà dưỡng ác trang bà nâng thì cứ dưỡng trời tại kết bì sạc ca mập hiếp rồi bỏ dưỡng nha bê bà chụp bọn ông bơ bỏ bớt này bà chụp bọn vì ai cầm nắp nơi thang ngay nạc cốt rồi bỏ dưỡng bạn chẳng bảo sân chỉ dưỡng nơi xo lùi ủ tì hò mà bọn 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 rồi hà sập riêng tại dưỡng mình tốc xâm rạp chạy viên nơi bê na đài viên trời cả miền bằng hạt ở chạy đón chẳng dưỡng ăn lôi chạy thế bà dưỡng tật chạy lôi kê à ní cứ chìa bằng hạt đại dưỡng trời chụp bẹt lôi kê hai dưỡng trời đọc sài kê chỉ riêng rõ khai chinh chân là hốt hốt đó hốt đó bê dưỡng chạy tới dưỡng ở miền lôi mà rêu xong ní cứ chìa bằng hạt và ní cứ chìa bằng hạt chân lôi đại dưỡng nơi xa ní mình trời chạy viên bà đẹp bà đá tư dưỡng trời vô mau sần xong dường trai vô màu sần xóm nằm bây bỏ chôm nâng bánh hà với cả làng để chịu bánh toán hai dường dốc lươi đầy dương màn sần xóm nút tự đọc sai bánh hà đầy vì cả làng nụ tư mà nụ nụ miên cùm nít nông ca cục cồn đọc nà chi vật rồi bọc luôn bàn chân này chia chùm lịch xâm khăn nha đẹp ôn bồn mật phẹt từng ơ nâng nè sạp video bọc nhóm trời kết bị chà rồi nà mình trời chai viên bà đẹp bà đàn hút lời nhóm số bên chế cùng dốc tu sản nạ môi tha sạp bái toàn khuôn nơi khám mình bị ní cư mình trăm trời tìm nơi khám mình miên cầm lặng khu quốc ba rồi bọc dường nơi miên ca kết lươn bà nhà này ca chí liên quay rồi bọc dường là ơ bà bì sốc cập hiếp là ơ còn cái này ní cứ dương chạm bách trời tài khách không thuê ca nghe rộp xí đảm bày rộp bạc chùm nôl một trình châm chỉ vật bà chạm thằng ngày phóng hai nâng sẵn xóm túc nìa bí là nạ cốt rộp bà dương phóng ní tựp dương ai rút bàn đòi xu lực nông đâm nào chỉ vật rộp bà khu này bà mất đồ chân nô tế dương nâng chú bà nhà bị bạc rồi hốt đo về chá cầm lăng sau sau cặp hiệp sau cầm lăng bạch nhà sau từ đâu ấy bạn ní hai cái chìa bàn hà kiên bộ ngô tại kết lưu bàn hà đi ở bàn mặt trật bàn tích cầm kết hà sạp bài toàn khu nực mẹ sọ ở lấy lưu bàn hà đi khi ông xô mình chạy thay dương trời sẵn xóm lùi chân sẵn xóm đam bây ấy nè khi ông miên hai thò rồi bởi vì trời sẵn xóm sẵn xóm đam bây ấy chứng hai phó đại trâu sẵn xóm miền pram hai phó đại trâu sẵn xóm lôi nâng mưu miền pram chùm lệch tí muối đem đã emergency fund cứ chìm mũ lý thị xâm rạp dương trâu chùm nai chia bẩn toàn nực nông cả này để miền bằng hai cái là đòi chạy đòn chờ ní xâm rạp ca bí khuôn dưỡng và xâm rạp ca bí khuôn dưỡng khiếm đã thả you should have an emergency fund set aside to cover an expected expense và cứ dưỡng có mấy miền mô lịch thị chịu bằng toàn túc đầy lại đàm bay ca pia tờ lứ hai ca quay đầy cả làng đòi dương nước màn mình đó hai dương dục lùi tài sản xóm nút từ đó sai bằng hà nút bà sân chia mân đồ chân này tế cư dương bà đọc có chỉ ọt miên lối xâm hẹp đọc xa cho lưu bánh hát đại cát là khăn ông cả lần này đại dương mình bán đăng túc chì môn vì ai hai ca đại cát là đòi dương mình đăng khuôn
ឧទាហរណ៍ដូចជាអី car repair ជួសជុលឡានឧទាហរណ៍ឡានយើងដែលកំពុងជិះជិះស្រាប់វាខូចអញ្ចឹងយើងត្រូវមានលុយសម្រាប់ជួសជុលឡានមួយទៀត medical bill បញ្ហាសុខភាពនៅពេលណាដែលយើងកំពុងតែធ្វើការរស់ជាប្រចាំថ្ងៃដូចជាធម្មតាតែយើងត្រូវគិតថាយើងប្រកបជាមានជំងឺបាទជំងឺអាចមានជំងឺទឹកធ្ងន់ក្តីជំងឺស្រាលក្តីជំងឺដែលជាកើតឡើងជាធម្មតាឈឺក្បាលវិលមុខក្តីគឺជាតែងតែកើតមានឡើងចំពោះមនុស្សអញ្ចឹងយើងត្រូវមានអា emergency fund សម្រាប់ដោះស្រាយទៅលើបញ្ហានៅពេលណាដែលយើងមិនស្រួលខ្លួនយើងឈឺអីចឹងទៅមួយទៀតខ្ញុំឧទាហរណ៍ថា sudden job loss ឧទាហរណ៍ស្រាប់តែយើងនៅកំពុងតែធ្វើការងារធម្មតាអញ្ចឹងស្រាប់ដល់ទៅហើយយើងបាត់បង់ការងារដោយមិនដឹងខ្លួនបាត់បង់ការងារជាបន្តដោយយើងមិននឹកស្មានដល់អញ្ចឹងយើងត្រូវដឹងថានៅពេលណាដែលយើងបាត់បង់ការងារយើងត្រូវបាត់បង់ប្រាក់ចំចំណូលយើងត្រូវបាត់បង់ប្រាក់ចំណូលបើសិនជាយើងអត់មានមូលនិធិឬក៏ប្រាក់សន្សំទុកក្នុងរយៈពេលដែលយើងបាត់បង់ការងារនោះទេយើងប្រកាសជាគ្មានលុយសម្រាប់ធ្វើការរស់នៅជាបន្តទៀតឡើយហើយបើខ្ចីលុយគេបើឲ្យលុយយើងខ្ចីដែរអញ្ចឹងអាចំណុចទាំងអស់នេះដែលចាំបាច់យើងត្រូវតែមានលុយទុកដោយឡែកសម្រាប់ដោះស្រាយបញ្ហាដែលកើតឡើងជាបន្ទាន់ឬក៏រឿងរ៉ាវដែលកើតឡើងដោយយើងមិនបានគិតទុកជាមុននេះគឺជាបញ្ហាសំខាន់ដែលអ្នកទាំងអស់គ្នាត្រូវគិតគូរពីបញ្ហានេះមកឥឡូវខ្ញុំសូមបញ្ជាក់ថាលុយដែលយើងត្រូវទុកសម្រាប់ដោះស្រាយការងារដែលកើតឡើងដោយបន្ទាន់គឺយើងត្រូវតែមានលុយយ៉ាងហោចណាស់3ខែឬក៏6ខែនៃប្រាក់ចំណូលរបស់យើងនៃប្រាក់ចំណូលរបស់យើងដែលរកបានក្នុងមួយខែនោះឧទាហរណ៍យើងរកចំណូលបានក្នុងមួយខែ100រៀលឧទាហរណ៍អញ្ចឹងយើងត្រូវមានយ៉ាងហោចណាស់300រៀលឬក៏600រៀលទុកសម្រាប់ដោះស្រាយបញ្ហាដែលកើតឡើងជាបន្ទាន់អានេះយើងត្រូវគិតអញ្ចឹងហើយបាទយើងត្រូវគិតទុកជាមុនអញ្ចឹងហើយចំណុចនេះខ្ញុំដាក់ថា your emergency fund should bring up to 3 to 6 months worth of income អញ្ចឹងយើងត្រូវមានលុយយ៉ាងតិច3ឬក៏6ខែនៃប្រាក់ចំណូលដែលយើងរកបានដើម្បីទុកជាសាច់ប្រាក់ឬក៏ជាមូលនិធិក្នុងការដោះស្រាយបញ្ហាដែលកើតឡើងក្នុងករណីដែលយើងមិនបានគិតទុកជាមុននេះគឺជាបញ្ហាសំខាន់ដែលយើងក៏បីគិតទៅលើអ្វីដែលកើតឡើងដែលយើងមិនបាននឹកស្មានដល់អញ្ចឹងនៅត្រង់ចំណុចនេះខ្ញុំសូមបញ្ចប់នៅត្រង់ប៉ុណ្ណេះសិនហើយខ្ញុំនឹងបន្តវីដេអូទី4របស់ខ្ញុំនៅហេតុផលទី2ហេតុផលទី3ទី4ទី5បន្តទៅទៀតអាយើងគិតថាយើងសន្សំនៅក្នុងករណីដែលយើងត្រូវរំលោះផ្ទះសំបែងដែលយើងធម្មតាមនុស្សត្រូវមានផ្ទះនៅអញ្ចឹងយើងត្រូវមានលុយសម្រាប់សន្សំក្នុងការរំលោះផ្ទះផ្ទះយើងចង់ទិញផ្ទះមួយអញ្ចឹងយើងរំលោះយើងសន្សំដើម្បីយកទៅបង់ថ្លៃផ្ទះអឬក៏យើងសន្សំដើម្បីទៅចូលរួមចំណែកនៅក្នុងការធ្វើឲ្យអារម្មណ៍របស់យើងធូរស្រាលពីព្រោះមនុស្សយើងកាលណាយើងធ្វើការច្រើនពេកអាចធ្វើឲ្យយើងមានអារម្មណ៍មិនសូវល្អអញ្ចឹងដើម្បីឲ្យបានសុបាយយើងត្រូវមានប្រាក់សន្សំមួយសម្រាប់ vacation គឺសម្រាប់វិសមកាលឬក៏សម្រាប់ធ្វើដំណើរទៅកំសាន្តនៅបរទេសអញ្ចឹងទៅឧទាហរណ៍អញ្ចឹងយើងត្រូវមានលុយអាហ្នឹងដើម្បីសន្សំទុកឧទាហរណ៍យើងធ្វើដំណើរដើរលេងជាការធ្វើកំសាន្តនៅបរទេសក្នុងរយៈពេល1ឆ្នាំយើងទៅម្ដងក៏បានទៅ2ឆ្នាំទៅម្ដងក៏បានអាហ្នឹង
ấp chế bánh há đấy mà bây giờ từ miền đó là mấy bây giờ nó ơi dương miền sập bài miền phía sập bài đi riêng được nông cà rụt nơi không đồng nào chỉ vật ở bảo dưỡng là lớp chim sông chọc bằng sân hay vì đó thì bốn nước chồng nâng dưới bánh hà nâng bà xô mạc cụt bà xô mạc cụt.